Matte flavour Instead of meaning 옛날에 우리는 말로 경쟁하고 너는 나한테 절성으로 울었잖아 우리 그때 진짜 아기들이 왔잖아 그래서 나랑 더 이상 얘기하기 싫어? 그냥 잠깐 쉬는 거야 그냥 내 삶이 너무 커서 그리고 내가 너와 같은 걸 생각하고 싶어 만약에 네가 한국을 떠나지 않았다면 누가 됐을까? 너는 해가 될까? 해가 될까? 너는 해가 될까? 나를 보셔 어쩌면 해가 될까? 눈이 보싱 여기가 13시간이 왔는데 내가 너를 볼 수 없지 네가 내 인생에서 그냥 사라졌는데 내가 널 확 다시 찾았지 이런 말을 해도 되나 싶네 보고 싶었어 다시 내가 될까? 해가 될까? 너는 해가 될까? 아니 아마 널 너는 해가 될까? 아직 나는 내가 그때는 내가 바다를 타고 감사합니다.